ఓం గ్లౌం గం గణపతయే నమః. శ్రీ గురుభ్యో నమః. శ్రీ గణేశ హృదయం. శివ ఉవాచ. గణేశ హృదయం వక్ష్యే సర్వసిద్ధిప్రదాయకం సాధకాయ మహాభాగ శీఘ్రేణ శాంతిదం పరం. అస్య శ్రీ గణేశ హృదయ స్తోత్రమంత్రస్య శంభుర్ఋషిః నానావిధాని ఛందాంసి శ్రీమత్స్వానందేశో గణేశో దేవతా గమితి బీజం జ్ఞానాత్మికా శక్తిః నాదః కీలకం శ్రీగణపతిప్రీత్యర్థమభీష్టసిద్ధ్యర్థం జపే వినియోగः గాం గీమితి న్యాసः. ధ్యానం. సింధూరాభం త్రినేత్రం మృదుతరజఠరం రక్తవస్త్రావృతం తం పాశం చైవాంకుశం why రదనమభయదం పాణిభిः సందధానం సిద్ధ్యా బుద్ధ్యా చ శ్లిష్టం గజవదనమహం చింతయే హ్యేకదంతం నానాభూషాభిరామం నిజజనసుఖదం నాభిశేషం గణేశం. ఓం గణేశమేకదంతం చ చింతామణిం వినాయకం ఢుండిరాజం మయూరేశం లంబోదరం గజాననం హేరంబం వక్రతుండం చ జ్యేష్ఠరాజం నిజస్థితం ఆశాపూరం తు వరదం వికటం ధరణీధరం సిద్ధిబుద్ధిపతిం వందే బ్రహ్మణస్పతి సంజ్ఞితం మాంగళ్యేశం సర్వపూజ్యం విఘ్నానాం నాయకం పరం. ఏకవింశతి నామాని గణేశస్య మహాత్మనः అర్థేన సంయూతాన్యేవ హృదయం పరికీర్తితం. గకారరూపం వివిధం చరాచరం నకారగం బ్రహ్మ తథా పరాత్పరం తయోస్థితాస్తస్య గణాః ప్రకీర్తితా గణేశమేకం ప్రణమామ్యహం పరం. మాయాస్వరూపం తు సదైకవాచకం దంతః పరో మాయికరూపధారకः యోగే తయోరేకరదం సుమానిని ధీస్తం నతోహం జనభక్తిలాలసం. చిత్తప్రకాశం వివిధేషు సంస్థం లేపావలేపాదివివర్జితం చ భోగైర్విహీనం త్వదభోగకారకం చింతామణిం తం ప్రణమామి నిత్యం. వినాయకం నాయకవర్జితం ప్రియే విశేషతో నాయకమీశ్వరాత్మనాం నిరంకుశం తం ప్రణమామి సర్వదం సదాత్మకం భావయుతేన చేతసా. వేదాః పురాణాని మహేశ్వరాధికా శాస్త్రాణి యోగీశ్వరదేవమానవా నాగాసురా బ్రహ్మగణాశ్చ జంతవో ఢుండంతి వందే త్వదఢుండిరాజకం. మాయార్థవాచ్యో మయూరప్రభావో నానాభ్రమార్థం ప్రకరోతి తేన తస్మాన్మయూరేశమధో వదంతి నమామి మాయాపతివాసమంతాత్. యస్యోదరాత్ విశ్వమిదం ప్రసూతం బ్రహ్మాణి తద్వజ్జఠరే స్థితాని ఆనంత్యరూపం జఠరం హి యస్య లంబోదరం తం ప్రణతోస్మి నిత్యం. జగత్కలాధో గణనాయకస్య గజాత్మకం బ్రహ్మ శిరః పరేశం తయోశ్చ యోగే ప్రవదంతి సర్వే గజాననం తం ప్రణమామి నిత్యం. దీనార్ధవాచ్యస్త్వధహేర్జగశ్చ బ్రహ్మార్ధవాచ్యో నిగమేషు రంభः తత్పాలకత్వాచ్చ తయోః ప్రయోగే హేరంబమేకం ప్రణమామి నిత్యం. విశ్వాత్మకం యస్య శరీరమేకం తస్మాచ్చ వక్త్రం పరమాత్మరూపం తుండం తదేవం హి తయోః ప్రయోగే तं वक्रतुण्डं प्रणमामि नित्यम्। मातापितायं जगतां परेषां तस्यापि माता जनकादिकं न श्रेष्ठं वदन्ति निगमाः परेशं तं ज्येष्ठराजं प्रणमामि नित्यं। नानाचतुस्थं विविधात्मकेन संयोगरूपेण निजस्वरूपं पूर्वस्य सा पूर्णसमाधिरूपा स्वानन्दनाथं प्रणमामि चातः। मनोरथान् पूरयतीह गङ्गे चराचराणां जगतां परेषाम् अतो गणेशं प्रवदन्ति चाशाप्रपूरकं तं प्रणमामि नित्यम्। वरैः समस्थापितमेव स्वरं विश्वं तथा ब्रह्मविहारिणा च अतः परं विप्रमुखा वदन्ति वरप्रदं तं वरदं नतोऽस्मि। मायामयं सर्वमिदं विभाति मिथ्यास्वरूपं भ्रमदायकं च तस्मात् परं ब्रह्म वदन्ति सत्यमेनं परेशं विकटं नमामि। चित्तस्य प्रोक्ता मुनिभिः पृथिव्यो नानाविधा योगिभिरेव गङ्गे तासां सदाधारक एष वन्दे चाहं हि धरणीधरमादिभूतं। विश्वात्मिका ब्रह्ममयी हि बुद्धिः तस्या विमोहप्रदिका च सिद्धिः ताभ्यां सदा खेलति योगनादः तं सिद्धिबुद्धिशमधो नमामि। असत्यसत्साम्यतुरीयनैजगनिवृत्तिब्रह्माणि विरच्य खेलकः सदा स्वयं योगमयेन भाति तमानतोऽहं त्वदब्रह्मणस्पतिम्। अमङ्गलं विश्वमिदं सहात्मभिः अयोगसंयोगयुतं प्रणश्वरं ततः परं मङ्गलरूपधारकं नमामि माङ्गल्यपतिं सुशान्तिदं। सर्वत्र मान्यं सकलावभासकं सुग्नैः शुभादावशुभादिपूजितं पूज्यं न तस्मान्निगमादिसम्मतं तं सर्वपूज्यं प्रणतोऽस्मि नित्यं। भुक्तिं च मुक्तिं च ददाति तुष्टो यो विघ्नः भक्तिप्रियो निजेभ्यः भक्त्या विहीनाय ददाति विघ्नान्तं विघ्नराजं प्रणमामि नित्यं। नामार्थयुक्तं कथितं प्रियेते विघ्नेश्वरस्यैव परं रहस्यम्। सप्तत्रिनाम्नां हृदयं नरो यो ज्ञात्वा परं ब्रह्ममयो भवेदिह। इति श्रीमद्गलपुराणे गणेशहृदयस्तोत्रम्।